భక్తి న్యూస్ అనంతపురం రైల్వే స్టేషన్ లో గన్ మిస్ఫైర్ జరిగి ఇద్దరు కానిస్టేబుళ్లకు తీవ్రంగా గాయాలయ్యాయి. హంపి ఎక్స్ప్రెస్ ఎస్కార్ట్ కొచ్చిన కానిస్టేబుల్స్ తిరిగి వెళుతూ ఉండగా ఈ ఘటన జరిగింది. తుపాకీ పొరపాటున పేలిపోవడంతో కానిస్టేబుల్ రామచంద్రప్ప తొడలో నుంచి దూసుకుపోయిన బుల్లెట్ మరో కానిస్టేబుల్ రఫీ కాల్లో చొచ్చుకుపోయింది. ఇద్దరిని కర్నూలు ఆసుపత్రికి తరలించారు. అనంతపురం రైల్వే స్టేషన్ లో గన్ మిస్ ఫైర్ కు సంబంధించి పూర్తి అప్డేట్స్ మా ప్రతినిధి శ్రీనివాస్ అందిస్తారు. శ్రీనివాస్, చెప్పండి, అసలు గన్ మిస్ ఫైర్ ఎలా అయింది, గాయపడ్డ వారి పరిస్థితి ఏ విధంగా ఉంది? ప్రతిభ, అనంతపురం రైల్వే స్టేషన్ లో గన్ మిస్ ఫైర్ అయింది. హంపి ఎక్స్ప్రెస్ ఎస్కార్ట్ డ్యూటీకి వెళ్లి గుంటకల్ నుంచి తిరిగి వస్తున్న సమయంలో అనంతపురంలో రైలు దిగుతున్న సమయంలో ప్యాసింజర్లు ఎక్కువగా ఉండడంతో పాటు తోసుకొని వెళ్లడంతో ఈ ఘటన జరిగినట్లు పోలీసులు చెప్తున్నారు. ఎవరైతే ఉన్నారో రామచంద్రప్ప వినియోగిస్తున్న కార్బన్ తుపాకీ కింద పడడంతో ఒక్కసారిగా గన్ను మిస్ఫైర్ అయ్యాల్సి వస్తుంది. రామచంద్రప్ప తొడలో నుంచి దూసుకెళ్లిన బుల్లెట్ మరో సమీపంలో ఉన్న సయ్యద్ మహమ్మద్ రఫీ తొడలో దూసుకెళ్లి అలాగే ఇరుక్కొని పోయింది. పుత్సాయి వీరిద్దరు తీవ్రంగా గాయపడిన వీరిద్దరిని అనంతపురం ప్రభుత్వ ఆసుపత్రిలో శస్త్రచికిత్స చేసిన అనంతరం కర్నూలు ఆసుపత్రికి తరలించారు. ప్రతిభ. రైట్, థ్యాంక్ యూ శ్రీనివాస్.